గైస్ ఈరోజు యానిమల్ గార్డ్ లో డే 5. ఈరోజు వచ్చేసి మనం డాగ్స్ కి ఫీడ్ చేయడానికి బ్రెడ్ ఇంకా మిల్క్ ఫీడ్ చేయబోతున్నాము. మనోడే రూఫస్ ఆడు ఈ రోజు నుంచి వ్లాగ్స్ లా కనబడతారు. లైక్, షేర్ అండ్ కమెంట్. ఈరోజు చిట్టు బాయ్ కోసం బ్రౌన్ బ్రెడ్ తీసుకున్నాం. మనము బ్రెడ్ మిల్క్ కలుపుదామని చూద్దాం రండి. చిట్టు బాయ్ కోసం తోట మిల్క్ చేసి నుంచి